ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އާދެ، މި ސިލްސިލާގަ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުން މިދަނީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަސަބުފުޅާ ބެހޭ ގޮތުން. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އާދެ، މިރޭވެސް އަޅުގަނޑު މި ވާހަކަ ފެށުމަށް ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުންދަނީ ކީރިތި ރަސޫލާގެ ނަސަބުފުޅުގެ ބައިގެ ތެރެއިން އެކަލޭގެފާނުގެ މި ކާބަފައިކަލުންނާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލުމަށް ފަހުގަ ނޫނީ ހަގީގަތުގަ ވާހަކަ ކުރިއަށް ގެންދިއުން އެއީ ދަތިކަމަކަށް ވާނެތީ އެ ބައިތަކުގެ ތެރެއަށް ކޮންމެސް ވަރަކަށް ބަލާލަން އެބަޖެހޭ. ކޮންމެއަކަސް ޤުރައިޝުން ޢަބްދުލް މުއްޠަލިބުފާނަށް އިރްޝާދު ދެއްވީ ޙިޖާޒް ކަރަޔަށް ގޮސް އެތާގެ ތެރޭގެ ތަނެއްގާވާ ފާލުބަލާ މީހަކާ ބައްދަލުކުރުމަށް، އަދި އޭނާއަށް ތަބާވާ ޖިންނިއެއްވެސް ވާކަމަށް ވޭ. ވީމާ އޭނާ ގާތަށް ގޮސް ސުވާލުކުރަން. ދެން އޭނާ ކިޔާ ނަމަކީ ސަޖާޙް ކަމަށް ވަނީ. ދެން އޭނާ އެ ބުނާ ގޮތެއްގެ މައްޗަށް ކަލޭގެފާނު އަމުރު ކުރައްވާނީއޭ. މިގޮތަށް މި މައްކާގެ މީހުން ޢަބްދުލް މުއްޠަލިބުފާނަށް ވިސްނާދެއްވި ކަމަށް ވަނީ. ދެން މިބައިމީހުން ދަތުރުކޮށްފަ ދިޔައިރު ފާލުބަލާ މީހާ ހުރީ ޚައިބަރުގަ ކަމަށް ވަނީ. ދެން މީނާއަށް ޢަބްދުލް މުއްޠަލިބުފާނު ވާހަކަ ބަޔާންކުރުމުން އެ އަންހެންމީހާ އެދުނީ އަނެއްރޭ އައުމަށް. މިހާރަކު ނޫނޭ، މާދަން ރޭ އަންނާށޭ. ދެން ދެވަނަ ރޭ ދިޔުމުން އެ ކާހިން ކަނބުލޭގެ ބުނެފި ތިމަންނަޔަށް ޚަބަރު ލިބިއްޖޭ، ތިމަންނަޔަށް ތިޔަކަންތައް އެނގިއްޖޭ. ދެން މި ކާހިން ކަނބުލޭގެ ނުވަތަ ސަޖާޙް ބުނިކަމަށް ވަނީ ތިޔަބައިމީހުންގެ ގާތުގަ މީހެއްގެ މަރުގެ ދިޔައަކީ ކޮބައިތޯ؟ ޢަބްދުލް މުއްޠަލިބުފާނު ވިދާޅުވަނީ 10 ޖަމަލެއް. ދެން އެ ފާލުބަލާ މީހާ މި ބުނަނީ ތިޔަބައިމީހުން ރަށަށްދާށޭ. އެ ރަށަށް ގޮސް ފުރަތަމަ 10 ޖަމަލާ މި ޒަބަޙަ ކުރެވޭ ބޭކަލަކާ އެކު ޤުރުއަތުލާށޭ، ފާލުބަލާށޭ. ދެން އަނެއްކާވެސް 10އިން އިތުރުކުރާށޭ. އަދި ﷲ ތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބިގަތުމަށް މަސައްކަތްކުރާށޭ. އޭރުން މަގެއް ފެނިގެން ދާނެ. ދެންވެސް ތިޔަބައިމީހުންގެ އެކުވެރިޔާ ޤުރުއަތު ނުނުކުމެއްޖެނަމަ އަނެއްކާވެސް 10އިން އިތުރު ކުރަމުން ގެންދާށޭ. މިގޮތަށް މަސައްކަތް ކުރަމުން ދާށޭ. އަދި ޖަމަލްތައް ނުކުތުމާ ހަމަޔަށް މިގޮތަށް ހަދާށޭ. ދެން އެންމެ ފަހުން ޖަމަލް ނުކުތުމުން އެތަކެތި ﷲ އަށް ޤުރުބާން ކުރާށޭ. އޭރުން ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ރުހިވޮޑިގަތުން ޙާޞިލްވެގެން ދާނެ. ދެން ކުރިއަށް ގެންދަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި މި ޒަބަޙަކުރެވުނު ވާހަކަ މުޙައްމަދު ބިން ސަޢުދު ކަލޭފާނުގެ ޠަބަޤާތުލް ކުބްރާގަ ބަޔާން ކުރައްވާފަވަނީ އަންނަނިވި ފަދައިން، ޢަބްދުލް މުއްޠަލިބުފާނަށް ޒަމްޒަމް ވަޅު ކޮންނެވުމުގަ އެކަލޭފާނުގެ އެހީތެރި މަދުކަމަށް ފެނިވަޑައިގަތެ. އޭރު އެކަލޭފާނު ކޮންނަމުން ގެންދެވީ އެކަނިމާއެކަންޏެއް. އެކަލޭފާނުގެ އެންމެ ދޮށީ ދަރިކަލަކީ އަލް ޙާރިސް ބިން ޢަބްދުލް މުއްޠަލިބު. އެއަށްފަހު އެކަލޭފާނަށް 10 ފިރިހެން ބޭފުޅުން ލިބިވަޑައިގެންފިނަމަ، އެ ބޭފުޅަކު ޤުރުބާން ކުރެއްވުމަށް ނަދުރު ވިދާޅުވި. އެއަށްފަހު އެކަލޭފާނަށް 10 ފިރިހެން ބޭފުޅުން ލިބިވަޑައިގެންތެ. އެއީ އަލް ޙާރިސް، އައްޒުބައިރު، އަބޫ ޠާލިބް، ޢަބްދުﷲ، ޙަމްޒަ، އަބޫ ލަހަބް، އަލް ޣައިދާޤް، އަލް މުޤައްވިމް، ޟިރާރް، އަލް ޢައްބާސް. މި 10 ބޭފުޅުން. މި ބޭފުޅުން ޖަމާކުރުމަށްފަހު އެކަލޭފާނު ނަދުރުފުޅު ވިދާޅުވި، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ ނަދުރު ފުއްދަން ޖެހޭނެ ކަމަށް ވިދާޅުވި. އެކަލޭފާނު ވިދާޅުވުމަކަށް އެއްވެސް ބޭފުޅަކު އިންކާރެއް ނުކުރައްވާ. އެ ބޭފުޅުން ވިދާޅުވި، ކަލޭފާނު ނަދުރުފުޅު ފުއްދަވާށޭ، ބޭނުންފުޅު ގޮތަކަށް ކަންތައްތައް ކުރައްވާށޭ. ޢަބްދުލް މުއްޠަލިބުފާނު އެ ބޭފުޅުންނަށް ވިދާޅުވި، ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ނަން ތީރެއްގަ ލިޔާށޭ. ޢަބްދުލް މުއްޠަލިބުފާނު ކަޢުބާގެ ތެރެއަށް ވެދެވަޑައިގެން ކަޢުބާގެ ސާދިނަތައް ދެއްވުމަށްފަހު، އެ ދުނިތައް ދެއްވުމަށްފަހު ފާލު ބެލުމަށް އަމުރުކުރެއްވި. ފާލު ބެލުމުން ފާލު ނުކުތީ ޢަބްދުﷲފާނުގެ މައްޗަށް. ޢަބްދުލް މުއްޠަލިބުފާނު އެ ދަރިކަލުން ދެކެ ވަރަށް ލޯބިފުޅުވާ ކަމަށް އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު މިހާ ދަންނަވާފާނެ ތިބޭފުޅުންނަށް. އޭރު ޢަބްދުލް މުއްޠަލިބުފާނުގެ އަންހެން ބޭފުޅުން ކީއް ކުރައްވަމުން ގެންދެވި. އެބޭކަލުންގެ ތެރެއިން ކޮންމެ ބޭކަލަކުވެސް ވިދާޅުވި، ތިޔަކަމަށް ޢުޛުރެއް ހޯއްދަވާށޭ، އެއީ ޙަރަމްގަވާ ކަލޭފާނުގެ ޖަމަލުތައް ތުން ފާލު ބައްލަވައިގެން ނަމަވެސް މެ. ސާދިން ކަލޭގެ ވިދާޅުވި، 10 ޖަމަލު ހިނުއްވައިގެން ފާލު ބައްލަވަމުން ގެންދަވާށޭ. އެ ޒަމާނުގަ މީހެއްގެ ދިޔައިގެ މިންވަރަކީ 10 ޖަމަލު. 10 ޖަމަލު ހިމަނުއްވައިގެން ފާލު ބެލުމުން ކުރިއަށް ގެންދަވާށޭ. 10އަކަށްވުރެ މަދު ކޮންމެ އަދަދެއްވެސް ނުކުތީ ޢަބްދުﷲފާނު މައްޗަށް. އެއަށްފަހު 10އަކުން 10އަކުން އިތުރުކުރަމުން ގޮސް 100 ޖަމަލު ފުރިހަމަވުމުން ފާލު ނުކުތީ ޖަމަލުތަކުގެ މައްޗަށް. އެއަށްވުރެ މަދު ކޮންމެ އަދަދެއް ނުކުތީ ޢަބްދުﷲފާނުގެ މައްޗަށް. ޢަބްދުﷲފާނު ސަލާމަތްވެވަޑައިގަތުމުން ޢަބްދުލް މުއްޠަލިބުފާނާ އެކަލޭފާނުގެ އަރިހުގައި ތިބި މީހުން ތަކްބީރު ކީ. އަދި ޢަބްދުލް މުއްޠަލިބުފާނުގެ އަންހެން ބޭފުޅުން އެބޭފުޅުންގެ އަޚާ ސަލާމަތްވެވަޑައިގަތުމުން އެކަމަށް އުފާކުރެއްވި. ޢަބްދުލް މުއްޠަލިބުފާނު އެ ޖަމަލުތައް ގެންނަވާ ޞަފާ މަރުވާ ދެމެދުގަ ޤުރުބާން ކުރެއްވި. އިބްނު ޢައްބާސް ވިދާޅުވި ކަމަށް މުޙައްމަދު ބިން ސަޢުދު އައްޠަބަޤާތުގަ ބަޔާން ކުރައްވާފައިވޭ. އެ ޒަމާނުގަ ޢަރަބިންގެ ތެރޭގަ މީހެއްގެ ދިޔައަކީ 10 ޖަމަލޭ. އެންމެ ފުރަތަމަ މީހެއްގެ ދިޔައަކީ 100 ޖަމަލު ކަމުގަ އެކަށައެޅުއްވީ ޢަބްދުލް މުއްޠަލިބުގެފާނޭ. އެއަށްފަހު ޢަރަބިންނާ ޤުރައިޝުން އެގޮތަށް ތަބާވިއޭ. އަދި އިސްލާމް ދީން އައުމަށްފަހު ކީރިތި ރަސޫލާވެސް އެގޮތުގެ މަތީން އެ ކަންތައްތައް އެކަށައެޅުއްވިއޭ. މަޚްރަމާ ބުން ނައުފަލް އައްޒުހްރީ ބަޔާންކުރެއްވި ކަމަށް ވިދާޅުވެފައި، މަޚްޒަމާ ބުން ނައުފަލް ވިދާޅުވި ކަމަށް ޒުހްރީ ބަޔާންކުރައްވާފައިވޭ، އެކަލޭފާނު މަންމަ ރުޤައިޤާ ބިންތު އުބައްޔި ބިން ހާޝިމް ބިން ޢަބްދުލް މަނާފް ވިދާޅުވިއޭ، އެކަމަނާއަކީ އޭރު ޢަބްދުލް މުއްޠަލިބުފާނާ އެއް އުމުރުގެ ބޭފުޅެކޭ. އެކަމަނާ ވިދާޅުވިއޭ، ޤުރައިޝުންނަށް ތަދުމަޑުކަމުގެ އަހަރުތަކެއް އައޭ، އެ ތަދުމަޑުކަމުގަ މުދާތައް ހަލާކުވެ، ނަފްސުތައް ހަލާކުވަމުން ދިޔައޭ. އެކަމަނާ ވިދާޅުވި، ހުވަފެނެއްގަ މީހަކު ބުނާތީ ތިމަންނަ އަޑުއެހީމޭ، އޭ ޤުރައިޝު ވަންހައިގެ މީހުންނޭ، ހަމަކަށަވަރުން މި ފޮނުވޭ ނަބިއްޔާ ފޮނުވޭނީ ތިޔަބައިމީހުންގެ ތެރެއިންނޭ. އެކަލޭފާނު ފާޅުވާނެ ޒަމާނަކީ މިއީއޭ. އެކަލޭފާނު ސަބަބުން ތިޔަބައިމީހުންނަށް ތަނަވަސްކަމާ ތިޔާގިކަން ލިބިގެންދާނެ. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ނަސަބު ރަނގަޅު އެވެނި މިވެނި ސިފަތަކެއް ހުރި މީހަކު، އޭނާގެ ހުރިހާ ދަރިންނާ ޤުރައިޝު ވަންހައިގެ ކޮންމެ ދަރިކޮޅަކުން މީހަކާ ގޮވައިގެން ސާފުޠާހިރު ރީތި ފޭރާން ލައިގެން ރުކުނުލް ޔަމާނީއަށް އިޝާރާތް ކުރުމަށްފަހު، އަބީ ޤުބައިސް ފަރުބަދަމައްޗަށް އަރާށޭ، އެއަށްފަހު އެ މީހާ ކުރިއަށް ނިކުންނާށޭ. އޭނާ ފެން ދެއްވާނެ ތިޔަބައިމީހުންނަށް ވެސް، އޭނާގެ ސަބަބުން ފެން ލިބޭނެ، ތިޔަބައިމީހުން އީމާންވާށޭ، އަދި މިކަންތައްތައް ޔަޤީން ކުރާށޭ. ހެނދުނު ތެދުވުމަށްފަހު ތިމަންނަ ހުވަފެނުގެ ވާހަކަ އެމީހުންނަށް ކިޔާދިނީމޭ. އެމީހުން ހޯދާ ބެލިއިރު، އެމީހާ ކިޔާދިން ސިފަތައް ހުރި މީހަކަށް ވީ ހަމައެކަނި ޢަބްދުލް މުއްޠަލިބުގެފާނޭ. ޤުރައިޝު ވަންހައިގެ މީހުން އެކަލޭފާނު އަރިހަށް ޖަމާވި. އަމުރުކުރުނު ގޮތް މަތީން ޤުރައިޝުންގެ ކޮންމެ ޤަބީލާއެއްގެ މީހަކާއެކު އެކަލޭފާނު އަބޫ ޤުބައިސް ފަރުބަދައަށް އަރާވަޑައިގެން، އޭރު އެކަލޭފާނުގެ އަރިހުގައި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވި. އެކަލޭފާނަކީ އޭރު ތުއްޕުޅު ބޭފުޅެއް. ޢަބްދުލް މުއްޠަލިބުފާނު ކުރިއަށް ނިކުމެވަޑައިގެން ދުޢާ ކުރަން ފެއްޓެވި. އެކަލޭފާނު ދުޢާފުޅު ނިމިވަޑައިގަތުމާއެކު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތުން މި ވާރޭ ވެހިގެންދިޔަ، އަދި މައްކާގެ ވާދީތައް ފެނުން ފުރިގެންދިޔަ. އެކަމަނާ ވިދާޅުވި، ހަގީގަތުގަ ޤުރައިޝު ވަންހައިގެ މީހުންނަށް އެދުވަހު މި ރޯދި ބަރަކާތް އިތުރުކުރެއްވީ ކީރިތި ރަސޫލާގެ ސަބަބުންނޭ. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ ޢަބްދުﷲގެފާނުގެ މި ފިދްޔާ ބެހޭ ގޮތުން ނުވަތަ ޢަބްދުﷲގެފާނު ފިދާ ކުރެއްވި ގޮތާ ބެހޭ ގޮތުން. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރަތް ކުރި ގޮތަށް ޤުރުއަތް ލަމުން ދިޔައިރުގަ، 100 ޖަމަލު ހަމަވުމުން ޤުރުއަތުން ނުކުންނަނީ އެ 100 ޖަމަލު. 100އަށްވުރެ މަދުވެއްޖެއްޔާ ޢަބްދުﷲގެފާނު ނުކުންނަ ކަމަށް ވަނީ. ބުނެވެނީ ދެން އަނެއްކާ އެޔަށް 100 ޖަމަލު އިތުރު ކުރި ކަމަށް، އަދި އަނެއްކާވެސް 100 ޖަމަލު އިތުރު ކުރި. އޭގެ މާނައަކީ 300 ޖަމަލު މިގޮތަށް ހެދިގެން ދިޔަ ކަމަށް، އިތުރު ކުރެވުނު ކަމަށް. ދެން 300 ޖަމަލު ޢަބްދުލް މުއްޠަލިބުފާނު ޤުރުބާން ކުރެއްވި ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ. އަލްއިމާމް އިބްނު ޖަރީރު ރިވާ ކުރައްވަނީ އިބްނު ޢައްބާސްގެ ގާތުގަ އަންހެނަކު އޭނާގެ ދަރިފުޅު ޤަތުލު ކުރުމަށް ނަދުރު ބުނެފަ ވާތީ މި ސުވާލު ކުރި ކަމަށް، ތިމަން ކިހިނެއްތޯ ކަންތައްތައް ކުރާނީ. ދެން އިބްނު ޢައްބާސް އެ އަންހެން މީހާއަށް އަމުރު ކުރައްވަނީ 100 ޖަމަލު ޤުރުބާން ކުރެވުމަށޭ. އެއީ މި ވާހަކަ ވިދާޅުވެ ދެއްވާފައޭ. އާދެ، ޢަބްދުލް މުއްޠަލިބުފާނުގެ މި ވާހަކަފުޅުތައް އިބްނު ޢައްބާސް ވިދާޅުވެ ދެއްވިއޭ. ދެއްވާފަ މީގެ މައްޗަށޭ މި 100 ޖަމަލު މިގޮތަށް ތިމަން މި ޙުކުމް ކުރަނީ، މިހެން ވިދާޅުވެ ދެއްވިއޭ. ކޮންމެއަކަސް މިބައިމީހުން އެނބުރި މައްކާއަށް އައިސް 10 ޖަމަލާ ޢަބްދުﷲގެފާނާ އެކު ޤުރުބާނަށް ހުށައެޅުމުން ނުކުންނަނީ ޢަބްދުﷲ. ދެން އަނެއްކާވެސް 10އަކަށް އިތުރު ކުރަނީ، ދެން ވެސް ނުކުންނަނީ ޢަބްދުﷲ. ދެން މިގޮތަށް އަދަދު އިތުރު ކުރަމުން ގޮސް 100އާ ހަމަޔަށް ނުކުތުމުން އެ ފަހަރު ޤުރުއަތަށް ހޮވުނީ ޖަމަލުތައް. ދެން ޤުރައިޝުން ޢަބްދުލް މުއްޠަލިބުފާނަށް ވިދާޅުވީ، އޭ ޢަބްދުލް މުއްޠަލިބުފާނޭ، ކަލޭގެފާނުގެ ޢަމަލުފުޅަށް ﷲ ރުއްސަވައިފިއޭ. ދެން މިގޮތަށް ތިން ފަހަރު ފާލު ބަލާ ހެދުމަށް ފަހު މިތަކެތި ﷲއަށްޓަކާ ޤުރުބާން ކުރީ. އާދެ، މި އުޞޫލުގެ މަތިން މި ފިދާއަކީ އިންސާނީ ނަސްލުގެ ބަރަކާތް ލެއްވުމަށްޓަކާ ވެގެން ދިޔަ ކަރާމާތްތެރި ކަމެއްގެ ގޮތުގަ ވެފަ އޮތީ. އަދި މިކަމުގެ ސަބަބުން ޤުރައިޝުންގެ މުޖްތަމަޢު ތެރޭގަ ޢަބްދުﷲގެފާނުގެ ދަރަޖަ މަތިވެރިވެގެން ދިޔަ. އަދި މި ވާހަކައަށް އިޝާރަތް ކުރެވި ކީރިތި ރަސޫލާ އެކަލޭގެފާނަކީ އިބްނު ޒަބީޙު ކަމަށް މި ޙަދީޘް ކުރައްވާ ޙަދީޘްގަ އިޝާރަތް ކުރައްވަނީ. އިބްނު ޒަބީޙައިނި ކަމަށް އެކަލޭގެފާނު އެ ވިދާޅުވާ މި ބަސްފުޅުގަ މާނަ ކުރެވޭ. އެއް ޒަބީޙަކީ އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲގެފާނު، އަނެއް ޒަބީޙަކީ އެކަލޭގެފާނުގެ މި ކާފައިކަލުން ކަމުގައިވީ އިސްމާޢީލްގެފާނު. އެހެންވެ، މި ދެ ބޭކަލުންގެ މި ޒަބަޙަ ކުރުމަށް އިޝާރަތް ކުރައްވާ أنا ابن الذبيحين މިގޮތަށް ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅު ޙަދީޘް ކުރެއްވި. ދެން މިކަން ހިނގި ތާރީޚެއް ކަނޑައެޅިގެން ހަގީގަތުގަ ބަޔާން ނުވާކަމަށް އައްސީރަތުއް ނަބަވިއްޔާ ޞަޙީޙާގަ ޑޮކްޓަރ އަކްރަމް ޟިޔާ ޢުމަރީ ވަނީ ބަޔާން ކުރައްވާފަ. އަލްއިމާމް ވާޤިދީ ރިވާ ކުރައްވަނީ އެއީ ރަސޫލާ ދުނިޔެއަށް ވަޑައިގަތުމުގެ 5 އަހަރު ކުރިން ކަމަށް. ޢަބްދުލް މުއްޠަލިބުފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނަށް މި ލިބިވަޑައިގެންނެވި އެ ޝަރަފާ ޤަދަރު ލިބިވަޑައިގަތުމަށް ފަހުގަ ދެން އެކަލޭގެފާނު މި ވިސްނެވި އިތުރު އެހެން މި ގޮތަކަށް. އާދެ، އެއީ އެކަލޭގެފާނުގެ މި ދަރިކަލުންނަށް މި ދިރިއުޅުމުގެ ޙަޔާތެއް ހޯދާދެއްވުމަށް. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ އެކަލޭގެފާނުގެ ކައިވެނިފުޅުގެ ވާހަކަ. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، ދެން ޢަބްދުﷲގެފާނު ޤުރުބާން ކުރެވުމަށް ޢަބްދުލް މުއްޠަލިބުގެފާނު ކުރެއްވި މަސައްކަތްޕުޅު ކާމިޔާބުވެ، ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ އެ ދަރިކަލުން އެ ޤުރުބާނީ ސަލާމަތްވެ ވަޑައިގަތުމާ ގުޅިގެން، ދެން ޢަބްދުލް މުއްޠަލިބުގެފާނު ގަސްތު ކުރެއްވީ އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނުގެ ކައިވެނިފުޅު ކޮށްދެއްވުމަށް. އަދި އިބްނު އިސްޙާޤު ވިދާޅުވެފައިވޭ، ދެން ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންގެ އަތްޕުޅުގައި ހިއްޕަވައިގެން ބަނީ އަސަދު ބުން ޢަބްދުލް ޢުއްޒާ ބުން ޤުޞައްޔުގެ އަންހެން ބޭކަނބަލެއް ގާތަށް ވަޑައިގެންނެވިއޭ. އެކަމަނާއަކީ ވަރްޤާ ބިން ނައުފަލް ބިން އަސަދު ބިން ޢަބްދުލް ޢުއްޒާ ބިން ޤުޞައްޔުގެ މަންމާފުޅު. އެއިރު އެކަމަނާ އިންނެވީ ކަޢުބަތުﷲ ގެފުޅުގެ ކައިރީގަ. ދެން އެކަމަނާ އެކަލޭގެފާނުގެ މޫނުފުޅަށް، އެބަހީ ޢަބްދުﷲގެފާނުގެ މޫނުފުޅަށް ބައްލަވާލައްވާފަ ވިދާޅުވި ކަމަށްވޭ، ތިޔަ ދަނީ ކޮންތާކަށްހޭ އޭ ޢަބްދުﷲ؟ އެހިނދު ޢަބްދުﷲގެފާނު ވިދާޅުވީ އެކަމަނާގެ އަރިހުގަ، ތިމަންނަ މި ދަނީ ބައްޕާފުޅުގެ އަރިހުގައޭ. އެހިނދު އެކަމަނާ ޢަބްދުﷲގެފާނަށް ވިދާޅުވި، ކަލޭގެފާނުގެ ބަދަލުގަ ޤުރުބާން ކުރުމަށް ކަނޑައެޅުނު ޖަމަލްތަކާ އެއްފަދަ އަގެއް ކަލޭގެފާނަށް ތިމަން ކަމަނާ ދެއްވަފާނަމޭ. އޭގެ މާނަޔަކީ އެކަމަނާ ޢަބްދުﷲގެފާނުގެ ކައިވެނިފުޅަށް އެދިވަޑައިގެންނެވި. އެހެން ނަމަވެސް، ޢަބްދުﷲގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތިމަން ކަލޭގެފާނުގެ ބައްޕާފުޅުގެ އަރިހުގައޭ. އެހެންވީމަ ބައްޕާފުޅު އެދިވަޑައިގަންނަވާ ދިމާޔަކަށޭ މި ވަޑައިގަންނަވަނީ. ކައިވެނިފުޅަށް އެއްގޮތަކަށް ވެސް ބައްޕާފުޅާ ދެކޮޅު ހައްދަވާކަށް ތިމަން ކަލޭގެފާނަކަށް ކެރިވަޑައެއް ނުގަންނަވާނެ. ދެން ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނު އެކު ވަޑައިގެންނެވީ ވަހުބް ބުން ޢަބްދު މަނާފް ބުން ޒުހުރާ ބުން ކިލާބް ބުން މުއްރާ ބުން ކަޢުބް ބިން ލުއައްޔި ބުން ޣާލިބް ބުން ފިހްރުގެ ގާތަށް. އާދެ، އެދުވަސްވަރު މި ބަނީ ޒަހްރާގެ ވެރިޔަކަށް ހުންނެވީ އޭނާ، އެއީ ވަހަބް. އެއީ ޝަރަފާ ޢުމުރު ގޮތުން ވެސް އަދި އެހެން ހުރިހާ ގޮތަކުން ވެސް އަރާހުރި ބޭކަލެއް އެދުވަސްވަރު. ދެން ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲއާ މިދެންނެވި ވަހަބް ބިން ޢަބްދު މަނާފްގެ ދަރިކަނބަލުން އާމިނަތުގެފާނާ ކައިވެނި ކޮށްދެއްވި. އަދި އާމިނަތުގެފާނަކީ އެދުވަސްވަރު ބުނެވޭ ގޮތުގަ ޤައުމުގެ އަންހެނުންގެ ތެރެއިން އެންމެ އަރާ ހުންނެވި ސާހިބާ. ދެން އާމިނަތުގެފާނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އާލާސްވެ އިންނެވި. ދެން އެއަށްފަހު ޢަބްދުﷲގެފާނު އަނެއްކާ އެތަނުން ނިކުމެވަޑައިގެން އެނބުރި ވަޑައިގެންނެވި. އަދި ވަޑައިގެންނެވި މަގުމަތީގަ އެއްކަލަ ކުރިން ބައްދަލުވި އަންހެން ކަމަނާޔާ ބައްދަލުވި. އެއީ އެކަލޭގެފާނު ޙަރަމްފުޅު ކައިރިން ބައްދަލުވި އެކަލޭގެފާނަށް ކައިވެނި ހުށަހެޅުއްވި ކަމަނާ. ބަދަލުގަ އެކަލޭގެފާނަށް ކަނޑައެޅިފަވާ ޖަމަލާ އެއްވަރަށް އަގު ދެއްވަން ބުނި ކަމަނާ. އެއީ އެކަމަނާ އަރިހަށް ވަޑައިގެން ޢަބްދުﷲގެފާނު އެކަމަނާޔަށް ވިދާޅުވި، ކޮބާހޭ މިއަދު އިއްޔެ ކަނބުލޭގެ ހުށަހެޅި ހުށަހެޅުން ހުށަނާޅާނަހޭ؟ އެހިނދު އެކަމަނާ ޢަބްދުﷲގެފާނަށް ވިދާޅުވި ކަމަށް ވަނީ، އިއްޔެ ކަލޭގެފާނާ އެކު ވީ ނޫރު މިހާރު ވަނީ ކަލޭގެފާނާ ވަކިވެފައޭ. އޭގެ މާނަޔަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އާމިނަތުގެފާނު މިހާރު ވަނީ އާލާސްވެ އިންނަވާފައޭ. އެހެންވީމަ އެ ނޫރު މިހާރު ވަނީ ކަލޭގެފާނާ ވަކިވެފައޭ. މިއަދު ތިމަންނަޔަށް ކަލޭގެފާނުގެ ފަރާތުން ބޭނުންވާ އެއްވެސް ކަމެއް ނެތޭ. އެކަމަނާ އެކަމަނާގެ ބޭބެ ވަރްޤާ ބިން ނައުފަލްގެ އަރިހުން މި ފޮނުއްވެން އުޅޭ ފަހު ޒަމާނުގެ ނަބިއްޔާޔާ ބެހޭ ޚަބަރުތައް އަހާފަ ވާތީ އެގޮތަށް ކުރިން ޢަބްދުﷲގެފާނުގެ އަރިހުން އެކަމަނާ އެދިވަޑައިގަތީ. އެހެންވެ އެކަމަނާ ބޭނުންވީ އެ ނަބިއްޔާއީ އެކަމަނާގެ ފަރާތުން ފާޅުވާ ބޭކަލަކަށް ވުމަށް އެދިވަޑައިގެން އެ ކައިވެނިފުޅަށް ކުރިން އުއްމީދު ކުރައްވައިގެން ހުންނެވި. އެ މަތިވެރި ޝަރަފް އެކަމަނާޔަށް ލިބުމަށް އެދޭތީ. އެހެން ނަމަވެސް، ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނު ކައިވެނި ކޮށްދެއްވީ އާމިނަތު ބިންތު ވަހްބާ. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކަނޑައަޅުއްވާފައިވާ ގޮތް. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކަށް ވެވަޑައިގެންނެވީ އާމިނަތު ބިންތު ވަހްބް. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ މި އަޙްމަދު ޢަބްދުލް ކަރީމްގެ ވާހަކައިގަ ވަރަށް ރަނގަޅަށް އިޝާރަތް ކުރާ ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲގެފާނާ އާމިނަތުގެފާނުގެ ކައިވެނިފުޅު ކޮށްދެއްވި ގޮތުގެ ވާހަކަ. އަޅުގަނޑު ވެސް އެއަށް ހަމަ ކުޑަކުޑަ ވާހަކައެއް އިތުރުކޮށްލަން. ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތުން ރުހިވޮޑިގަތުން ޙާޞިލު ވުމުންނާ، ޢަބްދުﷲގެފާނުގެ ބަދަލުގަ ވެވުނު ފިދާގެ މަތިވެރިކަމުންނާ، މި ހުރިހާ ކަމެއްގެ ސަބަބުން ޤުރައިޝުންގެ ތެރޭގަ މި ވާހަކަތައް ދެކެވެން ފެށުން އެއީ ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ ވެގެން ދިޔައީ. އޭގެ ސަބަބުން ޙަޤީޤަތުގަ ޢަބްދުﷲގެފާނަކީ ވަރަށް ދަރަޖަ މަތިވެރި ބޭކަލެއް ކަމަށް ޤުރައިޝުންގެ ތެރޭގަ ވާހަކަ ދެކެވެން ފެށި. އޭރުގަ ޢަބްދުﷲގެފާނަކީ ވަރަށް ޒުވާން ބޭކަލެއް. އަދި ރީތިކަމުގަ ނަސަބު ގޮތުން ވެސް އަރާ ހުންނެވި ބޭކަލެއް ގޮތުގަ މަޝްހޫރު ވެއްޖެ. އެހެންކަމުން މައްކާގެ އެންމެހާ ޒުވާން އަންހެންތަކުން އެކަލޭގެފާނަށް ކައިވެނިފުޅު ކުރެއްވަން ބޭނުންފުޅުވެވަޑައިގަންނަވަމުން ދިޔަ ކަމަށް ވަނީ. މިހެންކަމުން ޢަބްދުލް މުއްޠަލިބުގެފާނު، އާދެ، މައްކާގެ ސާހިބު އަދި ވެރިޔާ ޤަޞްދު ކުރެއްވީ އެކަލޭގެފާނުގެ މި ދަރިކަލުން ޤުރައިޝް ވަންހައިގެ މާތްމީހުން ކުރެ މީހެއްގެ ދަރިކަނބަލަކާ ނުވަތަ މި ދަރިކޮޅުގެ ބޭކަނބަލަކާ ކައިވެނިކޮށްދެއްވުމަށް. މިކަމަށް ވަރަށް ބޮޑަށް ފިކުރު ކުރައްވާ ހެއްދެވުމަށް ފަހު އެކަލޭގެފާނަށް ރަނގަޅު ވިސްނުންފުޅެއް ލިބިވަޑައިގެން ކަމަށް ވަނީ. އެކަލޭގެފާނަށް މި ވިސްނިވަޑައިގެން ގޮތަކީ ޙަސަބާ ނަސަބު ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ ބޭކަލަކަށް ވާތީވެ، ލިބިވަޑައިގެންނެވި ޚިޔާލުފުޅެއް ކަމަށް ވަނީ. މިގޮތުން ޚިޔާރު ކުރެއްވީ ދެންމެ އަޙްމަދުގެ ވާހަކައިގެ އިޝާރަތް ކުރެއްވި ގޮތަށް ޒުހުރަތުގެ އާމިނަތު ބިންތު ވަހަބާ ކައިވެނި ބައްލަވާ، ކައިވެނިކޮށްދެއްވުމަށް. އާދެ، އާމިނަތު ބިންތު ވަހަބް ބުން ޢަބްދު މަނާފް ބުން ޒުހުރަތު ބުން ކިލާބް ބުން މުއްރާ ކައިވެނިކޮށްދެއްވުމަށް. މި ވަހްބަކީ އެ ދުވަސްވަރުގަ ޒުހުރަތު ވަންހައިގެ މީހުންގެ ބަލާއިރުގަ އެމީހުންގެ ޙަސަބާ ނަސަބު ގޮތުން އަރާ ހުންނެވި ފަރާތެއް، އަދި އެމީހުންގެ ތެރޭގަ އެންމެ އިސްކޮށް ހުންނެވި ފަރާތެއް. ދެން އޭނާގެ ދަރިކަނބަލުން އާމިނާ ޢަބްދުﷲގެފާނު ކައިވެނިކޮށްދެއްވި. އެކަމަނާއަކީ އޭރު ޤުރައިޝުން ކުރެ ނަސަބު ގޮތުން އަރާ ހުންނެވި ކަމަނާއެއް. ޝަރްޙުލް މަވާހިބްގަ ޢައްބާސްގެފާނުގެ އަރިހުން ރިވާ ކުރައްވާ ބަޔާން ކުރައްވާފަނީ، ޢަބްދުﷲގެފާނު އާމިނަތުގެފާނާ ކައިވެނިފުޅު ބައްލަވައިގަތުމުން ބަނީ މަޚްޒޫމްގެ 200 ވަރަކަށް އަންހެނުންނާ ބަނީ ޢަބްދު މަނާފްގެ އެތަކަށް އަންހެނުން ހިތާމައިން މަރުވެދާފަދަ ދަރަޖައަށް ހިތާމަ ކުރިކަމަށް. އަދި އެއަށްފަހު އެބައިމީހުން އެ ހިތާމައިގަ ކައިވެންޏެއް ނުކުރަން ތިބި ކަމަށްވޭ. އަދި ޤުރައިޝުންގެ އެންމެހާ ޒުވާން އަންހެނުން އެރޭ ހިތާމަ ފާޅު ކުރިކަމަށްވޭ. މި ރިވާޔަތަށް ބަލާއިރު ޙަޤީޤަތުގަ މީގަ އިތުރު ކުރުމެއް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ފެނިގެންދޭ. އެހެންނަމަވެސް، މިއިން އަންގާދެނީ ޙަޤީޤަތުގަ މި ހުރިހާ ޒަމާނެއްގަވެސް މިކަހަލަ ކަންތައްތައް އޮންނަ ގޮތް. އެއީ ބައެއްގެ ތެރޭގަ ހުރި ޝަރަފާ، ނަސަބާ، ޙަސަބު ގޮތުން މާތް މީހަކު އެބައެއްގެ ތެރޭގަ މިކަހަލަ ކަމެއް ކޮށްފިއްޔާ، މިފަދަ ޙާދިސާތައް ހިނގާދާނެ. އެހެންވީމަ، މީ ހިނގާފަވާ ޙާދިސާއެއްކަން ޙަޤީޤަތުގަ މިއިން އަންގާދެނީ. މި އަދަދެއް ނޫނޭ މިތާގަ އަޅުގަނޑުމެންނަށް މުހިއްމުވެގެން ދަނީ. އެހެން ރިވާޔަތެއްގަ ވާ ގޮތުން، ޢަބްދުﷲގެފާނާ ފާޠިމަތު ބިންތު މުއްރުލް ޚަޘްޢަމިއްޔާ ކިޔާ ބޭކަނބަލަކުވެސް ކައިވެނި ހުށައެޅުވި ކަމަށްވޭ. މި ކަނބުލޭގެ ޢަބްދުﷲގެފާނުގެ މޫނުފުޅު މަތިން ނަބީކަމުގެ ނޫރުފުޅު ފެނުނު ކަމަށްވޭ. ކުރިން އަޙްމަދުގެ ވާހަކައިގަ އިޝާރަތް ކުރެއްވި ގޮތަށް، މީ ޤަދީމީ ފޮތްތައް ކިޔަވައިގެން އަންހެނެއްކަމުގަ ވާތީވެ، އެކަންކަމުގެ ޚަބަރުތަކާ މަޢުލޫމާތު ކޮންމެސް ވަރަކަށް ލިބިވަޑައި ހުންނެވި ބޭކަނބަލަކަށް ވާތީ އެކަމަނާ އެކަން އެނގިވަޑައިގަތީ. އާދެ، ކޮންމެއަކަސް ޢަބްދުﷲގެފާނާ އާމިނަތުގެފާނުގެ ކައިވެނިފުޅަށް ފަހު، އެކަމަނާ އެކަމަނާގެ ބައްޕާފުޅުގެ ގޭގަ ތިން ދުވަސް ވާންދެން ހުންނެވި ކަމަށް ވަނީ. އެއީ އެ ޒަމާނުގަ ޢަރަބީންގެ އާދަކާދައިގެ މަތިން އޮންނަ އުޞޫލެއް. އެއީ ކައިވެންޏަށް ފަހުގަ ތިން ދުވަސް ވަންދެން ބައްޕަގެ ގޭގަ މަޑުކޮށްލުން. ދެން ހަތަރުވަނައަށް ވީ ދުވަހުގަ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ގެކޮޅަކަށް މި އާމިނަތުގެފާނު ބަދަލުވެވަޑައިގެން ކަމަށް ވަނީ. ދެން މި ދެކަނބަލުން އެތާގަ އުޅުއްވަމުން ގެންދެވި ކަމަށް ވަނީ. މިގޮތުގަ މި ކައިވެނިފުޅަށް 10 ދުވަސް ވަންދެން ދެމަފިރިކަނބަލުން އުޅުއްވަމުން ގެންދިޔައީ އެކުގަ ކަމަށް ވަނީ. ދެން މިއާ ގުޅިގެން ޙަޤީޤަތުގަ މި ވާހަކަތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ފެނޭ މި ސީރަތުގެ އެކި އެކި ރިވާޔަތެއް ލިޔެފަ ހުރިއިރު، މި ދޮގުވެރި ރިވާޔަތްތަކާ އަދި އޮރިއެންޓަލިސްޓު ޚިޔާލުތަކާ ގުޅިގެން ލިޔެފައިވާ ލިޔުންތަކުގަ މި ކައިވެންޏާ ގުޅޭ ގޮތުން ވަރަށް އެކަށީގެން ނުވާ ވާހަކަތައް ލިޔެފަ އެބަހުރޭ. ޢަބްދުﷲގެފާނު މި މައްކާގަ އެ ޒަމާނުގަ ހުންނަ އާދަޔާ ޚިލާފު އެހެނިހެން ކަންތައްތައް އަޅުގަނޑުމެން ކުރިން އިޝާރަތް ކުރީމު، ޖާހިލިއްޔަ ޒަމާނުގެ ކައިވެނިތަކުގެ ވާހަކަ، އެކަހަލަ ކައިވެނިތައް ކުރައްވާ އުޅުއްވި ކަމަށް. އެކަމު ޙަޤީޤަތުގައި އެއީ މި ކީރިތި ރަސޫލާގެ ބައްޕާފުޅުގެ އަގު ވައްޓާލުމާ އަދި އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަސަބުފުޅު ކިލަނބު ކުރުމުގެ ގޮތުން އެމީހުން ދައްކާފަ ހުރި ދޮގު ވާހަކަތަކެއް. އަޅުގަނޑު އެ ވާހަކަތަކުގެ ރައްދުވެސް އަދި އެ ވާހަކަތައް ވެސް މިތާގަ ޙަޤީޤަތުގަ ބަޔާން ކުރާކަށް މި އެކަށީގެންވާ ވާހަކަތަކަކަށް ނުވާތީ އަޅުގަނޑު ބޭނުމެއް ނޫން އެ ވާހަކަތައް މިތާގަ ބަޔާން ކުރާކަށް ވެސް. ދެން ކުރިއަށް ގެންދަވާނެ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ކީރިތި ރަސޫލާގެ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނަށް 10 ބޭފުޅުން ލިބިވަޑައިގެންފިނަމަ، މި އޭގެތެރެއިން އެއްބޭފުޅަކު ޤުރުބާން ކުރުމާ ބެހޭ ގޮތުން މި ޙާދިސާ އައްސިރާޖުލް މުނީރު މިން ސީރަތި ސައްޔިދިލް މުރްސަލީން މި ފޮތުގަ ޑޮކްޓަރ މުޙައްމަދު މުޙައްމަދު ޒައިތޫން ވިދާޅުވެފައިވޭ. އޭނާ މި ވާހަކަ ބަޔާން ކުރައްވާފަނީ އަންނަނިވި ޢިބާރާތުން، ޤުރައިޝު ވަންހައިގެ މީހުން ޢަބްދުލް މުއްޠަލިބުގެފާނާ ޒަމްޒަމްވަޅާ މެދު ދެކޮޅުވެރިކަން އުފެދެން ދިޔުމުން، ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނަށް 10 ބޭފުޅުން ލިބިވަޑައިގެންފިނަމަ، އެއްދަރިކަލެއް ޤުރުބާން ކުރުމަށް ނަދުރު ވިދާޅުވިއޭ. އެއީ އެކަލޭގެފާނާއެކު އެބޭފުޅުން ދިރިއުޅުއްވާ ޤުރައިޝު ވަންހައިގެ މީހުންނަށް އެކަލޭގެފާނާ ދެމެދު ޖެހޭ މައްސަލަތައް އެކަލޭގެފާނަށް ޙިމާޔަތް ކޮށްދެއްވާނެ ދަރިންތަކެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގަތުމުގެ އުއްމީދުގައި. މިގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުން އެކަލޭގެފާނަށް 10 ދަރިކަލުން ލިބިވަޑައިގަތޭ. އެއަށްފަހު އެބޭފުޅުންނަށް އެ ނަދުރުގެ ވާހަކަ ބަޔާންކޮށްދެއްވާ، އެ ނަދުރު ފުއްދަވަންވާނެކަން ބަޔާންކޮށްދެއްވިއޭ. އެބޭފުޅުން ކިޔަމަންތެރިކަން އަދާކުރައްވާ ވިދާޅުވީ، އަޅުގަނޑުމެން ހަދަންވީ ކިހިނެއްތޯއޭ؟ ޢަބްދުލް މުއްޠަލިބުގެފާނު އެބޭފުޅުންނަށް ވިދާޅުވިއޭ، ކޮންމެ ކުއްޖަކުވެސް ދުންޏެއްގައި އެ ކުއްޖެއްގެ ނަން ލިޔުމަށްފަހު ކަޢުބާ ކައިރިން ހިފައިގެން އަންނާށޭ. އެއަށްފަހު ޢަބްދުލް މުއްޠަލިބުގެފާނު ފާލުބަލާ މީހާ ކިބައިން އެދިވަޑައިގަތީ ފާލުބެލުމަށްފަހު، ފާލުން ނިކުނަނީ ކާކު ނަންތޯ ބެލުމަށޭ. ފާލު ބަލާ މީހާ ފާލު ބެލުމުން ފާލުން ނިކުތީ ޢަބްދުﷲގެފާނުގެ މައްޗަށޭ. ޢަބްދުލް މުއްޠަލިބުގެފާނު ޢަބްދުﷲގެފާނު އަތްޕުޅުގަ ހިއްޕަވައިގެން އިސާފާ ނާއިލަތާ ދެމެދަށް ވަޑައިގެންނެވިއޭ. އޭރު އެކަލޭގެފާނު އަތްޕުޅުގަ ޒަބަޙަ ކުރުމަށް ބޭނުންކުރާ ވަޅިވެސް އޮތޭ. ކަޢުބާ ކާރީގަ މަޖްލިސްތައް ހަދައިގެން ތިބި ޤުރައިޝުންނަށް އެކަމުން ކުއްލި ސިހުމެއް ލިބިގެންދިޔަ. ޤުރައިޝުން ވަންހައިގެ މީހުންނާ އެކަލޭގެފާނު ބޭފުޅުން ވިދާޅުވި، ތިޔަގޮތަށް ތިޔަކަންތައްތައް ނުކުރައްވާށޭ. ކަލޭގެފާނު ތިޔަގޮތަށް ޢަމަލު ކުރައްވާފިނަމަ ޤުރައިޝުންހާގެ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ދަރި ގޮވައިގެން އައިސް މީ ޢަބްދުލް މުއްޠަލިބުގެފާނު ސުންނަތޭ ބުނެފަ ދަރިފުޅު ޒަބަޙަ ކުރާނެ. އެފަހު ވާހަކަ ދެއްކުމަށްފަހު ޤުރައިޝުންނާ ޢަބްދުލް މުއްޠަލިބުގެފާނު އެއްބަސްވެވަޑައިގަތީ ޚައިބަރުގަ ހުންނަ ޢައްރާފާގެ ގާތަށް ދިޔުމަށޭ. އަދި އެކަނބުލޭގެ ގާތަށް ގޮސް އެ ނަދުރުގެ ވާހަކަ ބުނުމަށްފަހު އެކަމުގެ ޙައްލެއް ހޯދުމަށޭ. އެކަނބުލޭގެ މަޝްވަރާ ދިނީ މީހެއްގެ ދިޔަ ކަމަށްވާ 10 ޖަމަލާ ޢަބްދުﷲގެފާނާ އެކު ފާލު ބަލަމުން ގެންދިޔުމަށޭ. ޤުރުބާން ޢަބްދުﷲގެފާނު މައްޗަށް ނިކުމެއްޖެނަމަ އިތުރަށް 10 ޖަމަލު ހިމަނައިގެން ފާލު ބަލަމުން ގެންދިޔުމަށޭ. އެގޮތަށް ގޮސް ފާލު 10 ޖަމަލުތަކަށް ނުކުންނަންދެން ފާލު ބެލުމަށޭ. ފާލު ބަލާ މީހާ ނުވަ ފަހަރު ބެލުމަށްފަހުވެސް ފާލު ނިކުތީ ޢަބްދުﷲގެފާނު މައްޗަށް، އެއީ 100 ޖަމަލު ހަމަވުމުން. މިގޮތަށް ފާލު ނިކުތުމުންވެސް އިތުރަށް ޔަގީންކުރުމުގެ ގޮތުން ޢަބްދުލް މުއްޠަލިބުގެފާނު އިތުރު ތިން ފަހަރު ބެއްލެވި. 100އަށްވުރެ މަދު ކޮންމެ ފަހަރަކު ފާލު ނިކުންނަނީ ޢަބްދުﷲގެފާނު މައްޗަށޭ. މިކަމުގެ ސަބަބުން މައްކާއާއި ޤުރައިޝުން ވަރަށް އުފާކުރި. ޖަމަލުތައް ކަތިލާ މީސްތަކުންނަށް ހުށަހެޅުނެ. އަދި އެއީ ޢަބްދުﷲގެފާނު ސަލާމަތްވެވަޑައިގަތް ކަމަށްޓަކައި ޢަބްދުﷲގެފާނާ އެކަލޭގެފާނުގެ ޢާއިލާގެ އެންމެ އެކަމާ އުފާކުރެއްވިއޭ. އަދި ޢަބްދުލް މުއްޠަލިބުގެފާނު އެކަލޭގެފާނު ޢާއިލާގެ އެއްވެސް ބޭފުޅަކު މި ކުރިން މި އިޝާރާތްކުރި ޤުރުބާނުން އެއްޗެއް ނުކައޭ. ދެން ކުރިޔަށް ގެންދަވާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. ޒަމްޒަމް ފެނުގެ މާތްކަމާ މެދުގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ބަލާލުން އެއީ މިތާގަ ހަމަ ރަނގަޅު ކަމެއް ކަމަށް ހީވާތީވެ. އަޅުގަނޑު ހިތަށް އަރަނީ އެވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލާނަމޭ. ޒަމްޒަމް ފެނުގެ މާތްކަމާ މެދުގަ ވަރަށް ގިނަ ޙަދީޘްތައް ވާރިދުވެފަ ހުރޭ. މިފަދަ އެއް ރިވާޔަތަކީ އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެވަޑައިގެންނެވި ޙާދިސާ. އެކަލޭގެފާނު ވިދާޅުވަނީ، إنها طعام طعم. رواه مسلم. މީގަ އަންނަނީ ހަމަކަށަވަރުން މި ފެނަކީ ބަނޑުހައި ހޫނުކަން ފިލާދާ ކާނާއެއް ފަދަ އެއްޗެކޭ. އަބޫ ދާވޫދު އައްޠަޔާލިސީ ކިބައިން ރިވާ ކުރައްވާފައި، طعام طعم وشفاء سقم. މާނަޔަކީ، މި ފެނަކީ ބަނޑުހައި ހޫނުކަން ފިލުވާދޭ ކާނާއެއް ފަދަ ބުއިމެކޭ، އަދި ބަލިތަކަށްވާ ޝިފާއެކޭ. އަދިވެސް އެހެން ރިވާޔަތެއްގަ އައިސްފަ ވަނީ، قال رسول الله صلى الله عليه وسلم، ماء زمزم لما شرب له. رواه أحمد. މި ޙަދީޘްގެ މާނަޔަކީ، ޖާބިރުގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާ ކުރެއްވިއޭ، ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ، ޒަމްޒަމް ފެނަކީ އެ ފެން އެކަމެއްގެ މައްޗަށް ބުއި ކަމެއްގެ މައްޗަށް ވާ ފެނެކޭ. އަދިވެސް މި ފެނުގެ މާތްކަމާ މެދުގަ އަދި ދަރަޖައާ މެދުގަ އިބްނު ޢައްބާސް ރިވާ ކުރައްވާފަ ވޭ. އިބްނު ޢައްބާސް ރަސޫލާގެ އަރިހުން ރިވާ ކުރައްވަނީ، ރަސޫލާ ޙަދީޘް ކުރެއްވިއޭ، ޒަމްޒަމް ފެނަކީ އެކަމަކަށްޓަކާ އެ ފެންބުއި ކަމަކަށް ވާ ފެނެކޭ. ތިބާ ފެންބުއީ ބައްޔެއްގެ ފަސޭހަވުމަށް އެދިގެން ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ބަލި އެމީހެއްގެ ކިބައިން ފަސޭހަކޮށްދެއްވާނެ. ތިބާ އެ ފެންބުއީ ބަނޑުހައި ހޫނުކަން ފިލުވުމަށް ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ބަނޑުހައި ހޫނުކަން ފިއްލަވާ ދެއްވާނެ. ތިބާ ފެންބުއީ ކަރުހިއްކުން ފިލުވަން ކަމަށް ވާނަމަ، އެމީހެއް ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަރުހިއްކުން ފިލުވާ ދެއްވާނެ. އާދެ، މި ފެނަކީ ޖިބްރީލުގެފާނުގެ ފިޔަފުޅުން ބިންގަނޑުގަ ޖެއްސެވުމުގެ އަސަރެއް، އަދި ﷲ ތަޢާލާ އިސްމާޢީލް ޢަލައިހިއްސަލާމަށް ދެއްވި ޚާއްޞަ ބުއިމެއް. އާދެ، މިއިން އެނގެނީ ޒަމްޒަމް ފެނުގެ ބަރަކާތްތެރިކަމާ މާތްކަން އަދި އެ ފެނަށް ދެވިފައިވާ ޤަދަރު. އިބްނު މާޖާ، އަލް ޙާކިމް، އިބްނު ޢައްބާސްގެ އަރިހުން ރިވާ ކުރައްވާފައިވޭ، އެކަލޭގެފާނު މީހަކަށް ވިދާޅުވެދެއްވި، ތިބާ ޒަމްޒަމް ފެން ބޯނަމަ، ޤިބްލައަށް ކުރިމަތިލައިގެން އިނދެ، އަދި ﷲ ގެ އިސްމުފުޅު ކިޔާށޭ، ތިން ފަހަރު މަތިން ފެން ބޯށޭ، އަދި ގިނަގިނައިން ފެން ބޯށޭ. ދެން ފެން ބުއި ނިމުމުން މާތް ﷲ އަށް ޙަމްދު ކުރާށޭ. ފަހެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގައި ވޭ، إن آية ما بيننا وبين المنافقين أنهم لا يتضلعون من زمزم. މާނަޔަކީ ހަމަކަށަވަރުން ތިމަންމެންނާ އެބަހީ މުސްލިމުންނާ މުނާފިޤުން ވަކިވާ ޢަލާމާތެއް ކަމުގަ އެބައިމީހުން ގިނައިން ޒަމްޒަމް ފެން ނުބުއިން ހިމެނޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ މި ފެން ގިނައިން ބުއިމަށް ލޯބިކޮށް ފެނުގެ ބޭނުން ހިފަމުން ދާނީ މުސްލިމް ކަމާ އިސްލާމް ދީނަށް ލޯބި ކުރާ މީހުން ކަން، އިސްލާމް ދީން ދެކެ ނުރުހޭ މީހުން މި ފެނަށް ވެސް ހަމަ ނުރުހޭނެކަން. އާދެ، މިއަށްވުރެ ފެން މީރު ފެނެއް ނުވާކަމަށް ބައެއް ރިވާޔަތްތަކުގަ ވޭ. ބުނެވެނީ ޒަމްޒަމްވަޅުގެ ފެން މީރުކަމުގަ އަދި މި ފެނުގެ ޞިއްޙީ ފައިދާތައް ތަޖުރިބާއިން ވަނީ ހާމަވެފައޭ. އެކަމަކު މި ފެން ބުއިމުގަ ނިޔަތާ ޢަޤީދާ ރަނގަޅު ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. އާދެ، އޭގެ މާނަޔަކީ ފެން ބުއިމު ކުރިން އެ މީހަކު އެކަމަކަށްޓަކާ ނިޔަތް ގަތުން، އަދި އެ ނިޔަތް ގަންނަން ވާނީ ޞާލިޙު ހެޔޮ ޢަމަލެއްގެ މައްޗަށްކަން، ނުބައި ނުލަފާ ކަމެއް ކުރުމަށް ނިޔަތް ގަނެގެން މި ފެން ބުއިން އެއީ އޮންނަ ކަމެއް ނޫނޭ. އެހެނީ، އެހެން ނޫންނަމަ، މި ފެނުގެ އެއްވެސް ފައިދާއެއް ބޯ މީހާއަކަށް ނުކުރާނެ. އެހެންވީމަ، ފެން ބުއިމު ކުރިން ހަގީގަތުގަ މި ނިޔަތް ގަންނަނީ ފައިދާހުރި ރަނގަޅު ހެޔޮ ހެޔޮލަފާ ޢަމަލެއްގެ މައްޗަށޭ. މި ވާހަކަތައް އަލް ބިދާޔާ ވައް ނިހާޔާގަޔާ އަދި އައްސީރާ ވައް ނަބަވިއްޔާ ފީ ޟައުއިލް ޤުރުއާނި ވައްސުންނާގަ ޑޮކްޓަރ މުޙައްމަދު ބުން އަބޫ ޝަހްބާ ވަނީ ބަޔާން ކުރައްވާފަ. އަދި އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރި އަލް ބިދާޔާ ވައް ނިހާޔާއަކީ އިބްނު ކަސީރުގެ ފޮތެއް. އެ ފޮތުގަވެސް މި ވާހަކަތައް މި އުސޫލުގެ މަތިން ވަނީ ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު ޙަޤީޤަތުގަ މި ޒަމާނަށް އައިސް އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް މި ޒަމްޒަމް ފެން ގެނެސްގެން މީހުން އޭގަ ނުބައިގޮތުގަ ބޭނުން ކުރާކަން ވެސް އެއީ ހަމަ ޙަޤީޤަތުގަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. ބައެއްފަހަރު ސިހުރު ހަދަން، ފަންޑިތަ ހަދަން މިކާއެއްޗިހި ބޭނުން ކުރާކަން. އަޅުގަނޑުމެން ކުރިން ވެސް ވާނީ އިޝާރަތްކޮށްފަ ސިހުރު ހާހޫރަ ފަންޑިތަ މިއެއްޗިއްސަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އީމާންވެގެން ތިބޭ މީހުން ކުރަން އެކަށީގެންވާ ކަންތައްތަކެއް ނޫންކަމާ، އެކަމުގަ ހުރި ގެއްލުމާ، އެކަންކަން ކުރާ މީހުންގެ ޙާލަތުގެ ވާހަކަ އަޅުގަނޑުމެން ވާނެ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްފަ. އެހެންވީމަ، ޒަމްޒަމް ފެން ގެނެސްގެން އެ ފެނުން ވެސް މިފަދަ ކަމެއް ކުރާ ކަމަށް ވެއްޖިއްޔާ، ޙަޤީޤަތުގަ އެ ކުރެވެނީ ހަމަ ނުބައި ކަމެއް. އޭގެ މައްޗަށް އެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށެއް ނުދެއްވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ފެނުގެ ބޭނުން ކޮށްގެން ޙާޞިލު ކުރަން ވާނީ ޙަޤީޤަތުގަ ﷲ ހުއްދަ ކުރެއްވި ކަމެއް ކުރަން، ﷲ އެ ކަމެއްގަ ބަރަކާތްލައްވާފަ ކަމެއް ކުރުމަށް އަޅުގަނޑުމެން ނިޔަތްގަންނަން ވާނެ. އޭރުން މި ލިބޭ ފައިދާޔާ ސަވާބު އަދި ބަރަކާތް ލިބިގެންދާނެ. އާދެ، މި ޒަމްޒަމް ފެނުގެ ވާހަކަ ދެއްކުނީމަ އަޅުގަނޑުމެންނަށް މި ޙައްޖު މޫސުމުގަ އަދި އެނޫން މޫސުމްތަކުގަ މިސާލަކަށް ރަމަޟާން މަހުގެ މި ޢުމްރާއަށް ގޮސް އުޅުމުގެ ތެރޭގަ އެބަ ފެނޭ އަޅުގަނޑުމެންގެ މި އަވަށްޓެރި ބައެއް ޤައުމުތަކުގެ މީހުންނަށް އަދި އެނޫން ވެސް އިސްލާމީ ބައެއް ޤައުމުތަކުގެ މީހުން މި މައްކާއަށް ގޮސް އުޅޭ އުޅުމުގެ ތެރޭގަ މި ފެނުގެ ބަރަކާތް ޙާޞިލު ކުރުމަށްޓަކާ މި ފެނުން އިސްރާފު ކުރާތަން ޙަޤީޤަތުގަ. އެއީ މި ފެނުން އެހިސާބުން ފޮތިގަނެގެން އެ ފޮތި ދޮވެ، އެ ފޮތިން މި ހިއްކާ ހަދައިގެން އެ ގެނެސްގެން އެއިން ތިމާ މި ކަފުން ކުރުމާ ކަންތައްތަކަށް ބޭނުން ކުރުމަށްޓަކާ ކުރިއްސުރެ ތައްޔާރުވާ ތައްޔާރުވުންތަކެއް މި ފެނިފަވޭ. ދެން ޙަޤީޤަތުގަ މީގެ މި އަޅުގަނޑުމެންނަށް އެ ދޭހަވޭ އެބަ އިތުރު އެހެން ކަމެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ބުއިމަށްޓަކާ ލެއްވި މި ފައިދާހުރި ފެނެއް އަޅުގަނޑުމެން ބޭނުން ކުރަނީ އެހެން ޢަމަލެއްގަ ނުބައި ނިޔަތެއްގަ. އެހެންވީމަ އެއީވެސް ޙަޤީޤަތުގަ ކޮށްގެންވާނެ ކަމެއް ނޫން. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ޙައްޖަށް ގޮސް އުޅޭ އުޅުމުގެ ތެރޭގަ މިފަދަ މަންޒަރުތައް ފެނުނީމަ އަޅުގަނޑުމެންގެ ބައެއް އަޚުން ވެސް ވާގޮތަކީ މީގެ ތެރެއަށް ދީލާލެވޭ ގޮތް ވަނީ. އަދި މިކަންކަން ކުރަން ބޭނުން ވަނީ. އެހެންވީމަ މީކީ އެގޮތަށް އޮންނަ ކަމެއް ނޫނޭ. އެ ފެނުގެ ސަބަބުން ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް މި ޤިޔާމަތްދުވަހުގަ އެއްވެސް ކަހަލަ ބަރަކާތެއް ޙާޞިލެއް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނަޖާއެއް ކާމިޔާބެއް އެދޭ ކަމަށް ވަންޏާ ހަމަ ދުނިޔެމަތީގަ ޞާލިޙު ޢަމަލުތައް ކުރުން ގިނަ ކުރަންވީ. އެ ޞާލިޙު ޢަމަލުތައް ނުކޮށް، އަޅުގަނޑުމެން މިކަހަލަ ކަމެއް ކޮށްގެން ﷲގެ ޙަޟްރަތަށް ދަތުރު ކުރުމަށް ތައްޔާރުވުމަށްވުރެ މާ ރަނގަޅުވާނެ ޞާލިޙު ޢަމަލު ކުރުން އާދަ ކުރިއްޔާ. އެއީ ޙަޤީޤަތުގަ ވިސްނަންވީ ކަމަކީ، ޙައްޖަށް ގޮސް އުޅޭ އުޅުމުގެ ތެރޭގަވެސް އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންނަށް ވެވުނު ވަރަކުން ކަޢުބާއަށް ގޮސް ހަމަ ގިނަ ގިނައިން ނަމާދުކޮށް، ޠަވާފުކޮށް، ﷲގެ ޙަޟްރަތުގަ ދުޢާކޮށް، އަދި ޙައްޖުގެ ތެރޭގަ ކުރަންޖެހޭ ހުރިހާ އަޅުކަމެއް ކުރަންވާ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭތޯ. އެ ވަރަށް މަސައްކަތް ކުރިއްޔާ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް މި ކުރަންވާ ކަންތައްތަކުގެ މި ކުޑަ މިނެއް ކުރެވޭ ކަމަށް މި ވަނީ ޙަޤީޤަތުގަ. އެއީ ޙައްޖުގެ ޢަމަލުތަކަކީ ޙަޤީޤަތުގަ ވަރަށް ބުރަ ކަމެއް. އެ ކަންކަން މި ފަސޭހައަކުން ނުކުރެވޭނެ. އެހެންވެ ޙަޤީޤަތުގަ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ކުރަންޖެހޭ ޢަމަލެއް ގޮތުގަ މިކަން ލައްވާފަ އޮންނަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެތަނަށް ދެވުނީމަ އެ ފެންފޮދު ބޯލާފަ ސުވަރުގެ ލިބޭނެ ކަމަށް ނިޔަތްގަނެގެން ހަމައެކަނި އެވަރުން ފުއްދާލައިގެނެއް ނުވާނެ. އެއަށްވުރެ އަޅުގަނޑުމެން ޢަމަލު ގިނަ ކުރަން އެބަ ޖެހެޔޭ. އެ މި ފެން ބޮއެފަ މި ހެޔޮކަމަކަށް އެދުން އެއީ ރަނގަޅު ކަމެއް. އެކަމަކު އެވަރަކުން އަދި ޙަޤީޤަތުގަ ނުނިމެޔޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ޞާލިޙު ޢަމަލު ގިނަ ކުރަން. އެހެން ނޫން ކަމަށް ވެއްޖިއްޔާ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެއަކު މާބޮޑު ކާމިޔާބެއް ނުލިބޭ. މިރޭވެސް މި ވާހަކަ މިހާ ހިސާބުން ނިންމާލާ ހަމަ ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ނާހިދާ މުޙައްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.